శ్రీయుత జిల్లా కలెక్టర్ల ద్వారా డీడీఓల మీద విపరీతంగా ఒత్తిడి చేయసాగింది. దాంతో జిల్లా కలెక్టర్లు ఇవ్వబడినటువంటి ఆదేశాలకు ఈ జిల్లాలో ఉండబడినటువంటి ఉద్యోగ ఉపాధ్యాయ కార్మిక పెన్షనర్ మరియు అవుట్సోర్సింగ్ కాంట్రాక్ట్ ఉద్యోగులందరూ కూడా ఈ పిఆర్సీలో భాగమైనటువంటి ఈ జిల్లాలోని సుమారు 26,000 మంది ఉద్యోగులు ఈరోజు ఆందోళనకు గురై ఉన్నారు. దీంట్లో భాగంగా ఈరోజు మేము ఇక్కడ పిఆర్సీ సాధన సమితి నెల్లూరు జిల్లా పక్షాన గౌరవనీయులైనటువంటి ట్రెజరీ సంఘం నాయకులతో, రాష్ట్ర నాయకులతో మాట్లాడి ఆ తర్వాత వారి మద్దతును కోరడం జరిగింది. ఈరోజు వారు పిఆర్సీ సాధన సమితి శ్రీ నెల్లూరు జిల్లా పొట్టి శ్రీరాములు నెల్లూరు జిల్లా పక్షాన మాకు మద్దతుగా నిలిచినందుకు మా సాధన సమితి తరఫున ట్రెజరీ ఉద్యోగ సంఘానికి మరియు వాళ్ళ ఉద్యోగుల ఐక్యతకు మా సాధన సమితి తరఫున వాళ్ళకందరికీ కూడా ధన్యవాదాలు తెలియపరుస్తున్నాం. ఈరోజు పిఆర్సీ సాధన సమితి ఇచ్చిన మేము కోరిన వెంటనే మాకు మద్దతునిచ్చి వారందరూ కూడా మాకు సహకరించినందుకు ఈ సందర్భంగా ప్రతి ఒక్క రాష్ట్రంలోని మరియు ఈ జిల్లాలో ప్రత్యేకంగా ఈ జిల్లాలోని ప్రతి ట్రెజరీ ఉద్యోగికి అందరికీ కూడా పేరు పేరున మేము పిఆర్సీ సాధన సమితి తరఫున అందరికీ కూడా ధన్యవాదాలు తెలియపరుచుకుంటున్నాం. పిఆర్సీ సాధన సమితి శ్రీ పొట్టి శ్రీరాములు నెల్లూరు జిల్లా శాఖ చైర్మన్ మాట్లాడుతున్నాను. ఇప్పటి వరకు 4 రోజుల నుంచి మేము రిలే నిరాహార దీక్షలు చేశాము. రేపు చలో విజయవాడ కార్యక్రమాన్ని నెల్లూరు జిల్లా నుంచి వేలాది మందిగా వెళ్లి విజయవాడను దిగ్బంధం చేస్తున్నాము. ఇవన్నీ కూడా దృష్టిలో పెట్టుకుని రాష్ట్ర ప్రభుత్వం అన్యాయంగా జిల్లా కలెక్టర్లకు, డీడీఓల మీద, అన్ని శాఖల అధికారుల మీద ఒత్తిడి తీసుకొచ్చి కలెక్టర్ల చేత ఒత్తిడి తీసుకొస్తున్నారు. దానికి అనుగుణంగా ఈరోజు పిఆర్సీ సాధన సమితి ద్వారా మేము గౌరవ ట్రెజరీ డీడీ గారిని కలిసి వాళ్ళ యొక్క రాష్ట్ర నాయకులు కూడా ఇక్కడ ఉన్నారు, వాళ్ళ యొక్క మద్దతు కోసం వాళ్ళ నాయకులు మేము మాట్లాడుకోవడం జరిగింది. అందరూ కూడా ట్రెజరీ ఉద్యోగులు అందరూ కూడా స్వచ్ఛందంగా కిందకు వచ్చారు. ఈ రోజు వాళ్ళ యొక్క సహాయ నిరాకరణ చేసి అందరూ కూడా మాకు మద్దతుగా కిందకు వచ్చారు. కాబట్టి మొదటగా పిఆర్సీ సాధన సమితి నెల్లూరు జిల్లా తరఫున వారికి ఉద్యమాభివందనాలు తెలియజేస్తున్నాను. అదే ఉద్యోగుల సంఘానికి రాష్ట్ర ప్రధాన కార్యదర్శిగా పనిచేస్తున్నాను. ఈరోజు మాకు ఉదయాన్నే వచ్చినటువంటి మెసేజ్ ప్రకారము గౌరవ కలెక్టర్ గారు అందరు డీడీఓలకి టెలికాన్ఫరెన్స్ నిర్వహించి మీరు సాయంకాలం లోపు ఎట్టి పరిస్థితుల్లో మీరు పిఆర్సీకి సంబంధించినటువంటి బిల్లులు సబ్మిట్ చేయాలి అని ఆదేశాలు ఇవ్వడం జరిగింది. అదేవిధంగా ఈ మధ్యకాలంలో చూస్తే పిఆర్సీకి సంబంధించినటువంటి బిల్లులు మామూలుగా అయితే ఒక్కొక్క బిల్లుకు సంబంధించి వాళ్ళ యొక్క డేటాను మేము పరిశీలించి, ఎస్ఆర్ను పరిశీలించి మా దగ్గర ఉన్నటువంటి లైలీపులు చూసుకొని చేయడానికి కనీసం ఒక్కొక్క పర్సన్కు ½ అవర్ టైం పడుతుంది. అలాంటిది ఈరోజు జిల్లాలో దాదాపుగా 4,000 మందికి సంబంధించినటువంటి పిఆర్సీ డేటాను ఒకసారి మా మీదకి తీసుకొచ్చి మీరు మధ్యాహ్నానికి పూర్తి చేయండి, సాయంకాలానికి పూర్తి చేయండి, నైట్కి పూర్తి చేయండి అని మా ట్రెజరీ ఉద్యోగుల మీద విపరీతమైనటువంటి ఒత్తిడి పెట్టడం జరుగుతూ ఉంది. దీనిని మేము మా ట్రెజరీ ఉద్యోగులు అందరి తరపున నేను నిరసిస్తున్నాను. ఎందుకంటే కనీసం ఆదివారం కూడా టైం లేకుండా మీరు గంట గంటకి వాకప్ చేయడం జరుగుతూ ఉంది. ఇంత ఒత్తిడి చేసి రేపు ఏమైనా జరగనా తప్పులు జరిగితే అందుకు ట్రెజరీ ఉద్యోగులను బాధ్యత చేయడం అనేటువంటిది మాత్రము మా ట్రెజరీ ఉద్యోగులు అందరి తరఫున మేము నిరసిస్తున్నాము. అలాగనే ఈరోజు పిఆర్సీ సాధన సమితి పిలుపు మేరకు మా ట్రెజరీ ఉద్యోగులు అందరి తరఫున మేము సహాయ నిరాకరణ చేయడానికి మేము అంగీకరించాము. మా ఉద్యోగస్తులందరూ కూడా స్వచ్ఛందంగా పిఆర్సీ సాధన సమితి పిలుపు మేరకు కిందకు వచ్చి సహాయ నిరాకరణలో పాలు పంచుకున్నందుకు మా ట్రెజరీ ఉద్యోగులందరికీ కూడా నేను పేరు పేరున హృదయపూర్వక నమస్కారాలు తెలియజేస్తున్నాను. అలాగనే పిఆర్సీ సాధన సమితి పిలుపు మేరకు రాబోయేటువంటి అన్ని కార్యక్రమాలలో రేపు 3వ తారీఖు చలో విజయవాడ కార్యక్రమానికి అయితేనేమి, అలాగనే 6వ తారీఖు అర్ధరాత్రి నుంచి తలపెట్టినటువంటి సమ్మె కార్యక్రమాలు అయితేనేమి, ఆంధ్రప్రదేశ్ రాష్ట్రంలోని ట్రెజరీ ఉద్యోగులందరూ కూడా నిర్ద్వందంగా స్వచ్ఛందంగా పాల్గొంటారని నేను కోరుకుంటున్నాను. థ్యాంక్ యూ.